선생님, 이쁜 언니 한 명 그려주세요. 이 언니 결혼 좀 시켜주세요. 사랑하는 남편과의 첫날 밤도 그려주세요. 아, 갑자기 질투나네. 코고는 남편으로 바꿔요. 헬리콥터? 더 심한 코골이 그려줘요. 더 시끄러운 코골이로 이 언니 좀 괴롭혀달라고요. 이것밖에 못 그려요? 이게 다야? 너 진짜 못 그려? 이제 아침이 왔어요. 빨리 헤어져 버려. 내가 먼저 결혼할 거야. 상상 그림은 역시 슈퍼봇.